อย่าลืมว่าบุญเฮา ญาติโยมพ่อแม่ เอาหลวงพ่อใหญ่มาสิเจิม ญาติโยมพนมมือขึ้นเด้อ จับด้ายนำกัน ผู้ใดบ่มีด้ายก็จับนำกัน แหย่กัน จับกัน ข้อยว่าสิแย่งกันเนี่ย เขาจะมาขายศอกละ 20 อยู่เนี่ย เอาน้ำมนต์มาด้วย ผู้ใดน้อบานนี่ ผู้หนุ่มๆ เอาน้ำมนต์มาให้แม่บ้าน เอาขันน้ำมนต์มาเด้อ เชษฐ์มาแม่เชษฐ์ เชษฐ์มาขันน้ำมนต์มา เอาขันน้ำมนต์มาเด้อ ขันน้ำมนต์มา วันนี้เลขมงคลเด้อ อยู่นี่เด้อ ไม่ออกเด้อ บ่แม่นข่อยบอกเด้ แต่ว่าเลขอยู่นี่พอแล้ว 578 บ่แม่นข่อยบอก เพิ่นบอกอยู่เนี่ย อย่าปึก ผู้ละคนว่ากลับบ่ ว่าซั่น กลับแล้วกลับไปซื้อใหม่ว่าซั่นดอก ถือว่าเป็นบุญเนาะ ญาติโยมได้มีโอกาสถวายความเคารพพระเดชพระคุณหลวงพ่อท่านเจ้าคุณพระเทพวงศาจารย์ เจ้าคณะจังหวัดยโสธร เป็นองค์ประธาน เข้าไปหั่น ฟ้าวเข้าไป ลุกแล้วก็เข้าไปน่ะ เห็นบ่ หลวงพ่อเจ้าคุณ พี่ไปแล้วปิดก็ได้ ฟ้าวเข้าไป นี่แหละบุญหลาย ญาติโยม บุญหลาย บุญหลาย ผู้ใดถ่ายรูปหน้าพระอ้าปากก็อย่าไปลงเฟซลงไลน์เด้อ ขอร้องนำหลายๆ ไปถ่ายรูปลงเฟซลงไลน์ พระอะไรอ้าปากกว้างจัง พูดนำกัน พูดนำกันไปเบิ่งไปนี่แหละ ป้อมๆ ด้วยกันนี่แหละ โนนใหญ่ โอ้ย คนงามมาทีหลัง นี่แหละ เองไปบอกเขาเถอะนะ เองไปบอกชื่อข่อยอยู่ จับได้ ผู้ใดไม่ได้จับ จับเข้าหาหมู่ ได้คือสั่นเนี่ย ไม่ได้เปรียบ พูดเด็ดนำหลวงพ่อสมพงษ์พูด ไปดึงมาอีกบ่ เดี๋ยวได้มาพี่ อีพ่อ เอาโยมขึ้นมาพี่ อ้อมขึ้นมา เอาขึ้นมาให้เนี่ย มาพี่ เชษฐ์ เชษฐ์ไปเอาเลย นำหลวงพ่อสมพงษ์มา ครับผม เอาส่วนได้มาพี่เด้อ บาดแม่หลวงพ่อจะคุณ เอามาเชษฐ์ เชษฐ์ เอากลับไปตั้งให้เพิ่น มันฮ้อน อุ้ย ของเพิ่นนั่ง พระเดชพระคุณหลวงพ่อเพิ่น ไปยืนกั้งเพิ่นอยู่หั่น ไปยืนกั้งเพิ่นโลด เพิ่นฮ้อนนี่น่ะ ตากแดดเพิ่นน่ะ ไปตั้งไว้เลย ไป ไปแล้วไปกั้งให้เพิ่นนี่ไป ผู้ซอยจุ้ย ผู้ซอยจุ้ยไปกั้งตัวเพิ่นอยู่ได้บุญ ไป นั่งลงบาดไปนั่งข้างหลังเพิ่นนั่น นั่งข้างหลัง นั่นแล้ว ฮ้อน ตรวจสอบเจ้าหน้าที่ของกองระฆังเตรียมให้พร้อมเด้อ ของกองระฆังเด้อ ของกองระฆังเตรียมให้พร้อม กองระฆังข้างหัวไหนหัวกอง เอาพร้อมนะ เอาพร้อม ตอนนี้หยุดก่อน อย่าเพิ่งตี เดี๋ยวจะให้สัญญาณ เดี๋ยวจะให้สัญญาณ ตามบัดนี้ เอา 10 นาฬิกา 59 จะยกนะ เอาบัดนี้ ได้เวลาเป็นมงคล บัดนี้พระเดชพระคุณหลวงพ่อที่เจ้าคุณพระเทพวงศาจารย์ เจ้าคณะจังหวัดยโสธร องค์ประมุขประธานสงฆ์ เป็นประธานในพิธี พร้อมด้วยเหล่าบรรดาพุทธศาสนิกชนทั้งหลาย จะประกอบพิธีอัญเชิญช่อฟ้าหอไตรปิฎก วัดคำเกล้าขึ้น ณ บัดนี้ ขอทุกท่านทุกคนได้โมทนาสาธุ หนึ่ง สอง สาม เคลื่อนขึ้น ชยันโต เด็ดด้ายสายสิญจน์ ผู้ใดสิเอาไปผูกแขนลูกแขนหลาน เอาเลย กูกันบ่เนาะ บ้านคนบ้านตัวไปแถมมาขายสอบนะ 20 บาท โอกาสนี้ขอพระเดชพระคุณได้ให้กำลังใจศรัทธาสาธุชนตามสมควรครับ